세계에서 가장 느린 동물 탑2. 첫째로 느림이라는 이름답게 느리게 움직이는 두더지 개가 있습니다. 이 동물은 하루에 6.4km 4마일밖에 못 달립니다. 둘째로 낮동물로 알려진 남아산 동물 행동. 이 극도로 느려 속도가 2.4km/h 1.5마일h에 불과합니다. 셋째로 점박이 크로아티아 느림개. 주로 물속에서 생활하지만 일시간에 0.33mft 밖에 기어다니지 못하는 느림개로 알려져 있습니다. 넷째로 붉은 슬라이데드 거부. 10마일 안팎의 속도밖에 낼 수 없는 둔감한 동물로 알려져 있습니다. 마지막으로 개미 매미. 10분 동안 1인치 1.54cm밖에 움직이지 않는 느림개입니다.